ខ្ញុំបាទអ៊ូចលនៃបដិវត្តការឈូកសូមជម្រាបសួរបងប្អូនជនរួមជាតិដែលស្ដាប់វិទ្យុបដិវត្តការឈូកទាំងក្នុងស្រុកទាំងក្រៅស្រុកទី1ដំណឹងក្រៅស្រុកលោកប្រាត់អាដាមនាយកប្រតិបត្តិនៃ Human Rights Watch នៅអាស៊ីអំពាវនាវសូមឲ្យមតិទូទៅកំហៅថ្ងៃ29កក្កដា2018នៅកម្ពុជាថាជាការបោះឆ្នោតព្រោះព្រឹត្តិការណ៍នេះផ្ទុយពីគោលការណ៍នៃលទ្ធិប្រជាធិបតេយ្យរំលោភកិច្ចព្រមព្រៀងប៉ារីសឆ្នាំ1991ថ្ងៃ23តុលាព្រោះខុសពីការបោះឆ្នោតសេរីត្រឹមត្រូវយុត្តិធម៌គឺពុំយកចំណុចនៃគោលការណ៍ទាំងនេះមកអនុវត្តទេគឺជាឆាកល្ខោនធ្វើឲ្យហ៊ុនសែនដឹកនាំប្រទេសហើយធ្វើច្បាប់ស្រេចតែក្បាលចិត្តបង្ខំឲ្យប្រជាជាតិខ្មែរទៅបោះឆ្នោតគំរាមថាមិនផ្ដល់សេវាសាធារណៈនានាបើគេពុំទៅបោះឆ្នោតឲ្យពុំមានម្រាមដៃរលក់ទឹកខ្មៅអានហ្វ្រែលដែលមានសមាជិក26សមាគមជាសង្គមស៊ីវិលនៃប្រទេស16ដូចជា Conference Fix នៅក្នុងប្រទេសកម្ពុជាជាដើមពុំបានបញ្ជូនអ្នកសង្កេតការមកមើលព្រឹត្តិការណ៍ថ្ងៃ29កក្កដា2018នេះទេប្រទេសនូវែលសេឡង់ប្រកាសមកកម្ពុជាងាកមកស្ដារស្ថានភាពឡើងវិញហើយគេប្រកាសថានឹងជួយកម្ពុជាឲ្យមានលទ្ធិប្រជាធិបតេយ្យក្នុងការបោះឆ្នោតសេរីយុត្តិធម៌ក្រៅពីនេះអន្តរជាតិដូចជាសហរដ្ឋអាមេរិកកាណាដាអូស្ត្រាលីកំពុងខកចិត្តលើព្រឹត្តិការណ៍បោះឆ្នោតនៅកម្ពុជាព្រោះជាព្រឹត្តិការណ៍មិនមានលក្ខណៈប្រជាធិបតេយ្យមានការគំរាមកំហែងមានការកម្រិតសិទ្ធិសេរីភាពមីឌៀនិងសង្គមស៊ីវិលអឺរ៉ុបគេប្រកាសថាការបោះឆ្នោតនៅកម្ពុជាមានបញ្ហាដូច្នេះអឺរ៉ុបពុំអាចទទួលយកបានទេនេះគឺជាសេចក្តីថ្លែងការណ៍ថ្ងៃទី30កក្កដា2018នៃលោកស្រី Mogherini ព្រោះលទ្ធផលមិនអាចទុកចិត្តបានទេជាការបោះឆ្នោតដែលផាត់ចោលបកប្រឆាំងសូមរំលឹកថាអឺរ៉ុបគឺជាសហគមន៍តំណាងឲ្យប្រទេសអឺរ៉ុប28 APHR ក៏បានជំទាស់នឹងលទ្ធផលបោះឆ្នោតដែរហើយប្រមាណប្រទេសអាស៊ានថាកុំភ្លេចថ្ងៃ29កក្កដានេះឲ្យសោះបើមានអ្វីៗកើតឡើងទៅអនាគតជាមហន្តរាយខុសប្រក្រតីព្រោះកម្ពុជាបានបិទគេហទំព័រជាង10គេបំផិតបំភ័យគេដឹកជញ្ជូនមនុស្សឲ្យទៅបោះឆ្នោតឲ្យគេដូច្នេះគឺជាព្រឹត្តិការណ៍ខ្វះភាពស្របច្បាប់ជាទូទៅគេសន្និដ្ឋានថាបើអន្តរជាតិមានសហរដ្ឋអាមេរិកអឺរ៉ុបជាដើមឡាក់ដាក់ទណ្ឌកម្មសេដ្ឋកិច្ចទណ្ឌកម្មទូតនោះការអភិវឌ្ឍសេដ្ឋកិច្ចនឹងមានប៉ះពាល់នៅកម្ពុជាព្រោះកង្វះលទ្ធិប្រជាធិបតេយ្យកង្វះការគោរពសិទ្ធិមនុស្សជារួមគេសុំឲ្យហ៊ុនសែនស្ដារស្ថានភាពឲ្យបានឆាប់បប្រឆាំងដែលអាខ្វាក់ហ៊ុនសែនរំលាយចោលពុំទទួលស្គាល់ការបោះឆ្នោតនេះទេនៅ Zimbabwe អឺរ៉ុបបានថ្លែងថាការបោះឆ្នោតនៅពុំទាន់មានភាពជាមូលដ្ឋានស្មើគ្នារវាងបកប្រឆាំងនិងបកកាន់អំណាចនៅឡើយទេតែគណៈកម្មការបោះឆ្នោត Zimbabwe ប្រកាសថាជាព្រឹត្តិការណ៍មានយុត្តិធម៌ត្រឹមត្រូវមានសេរីភាពហើយគេសង្ឃឹមថាគណៈបកកាន់អំណាច ZANU PF ឈ្នះឆ្នោតសភាបានកៅអី2/3ការផ្ទុះកាតវ៉ានៅរដ្ឋធានី Harare ធ្វើឲ្យមានអ្នកស្លាប់ជិត10នាក់ដែលលោកប្រធានាធិបតីដាក់កំហុសទៅលើបកប្រឆាំងហើយគឺព្រោះកងទ័ពបានបាញ់រះលើបាតុករដោយគ្រាប់ពិតលទ្ធផលនៃការបោះឆ្នោតព្រះប្រធានាធិបតីក្នុងពេលនេះដែរនឹងត្រូវប្រកាសនៅពេលខាងមុខនៅប្រទេសអ៊ីរ៉ាក់ផ្នែកសេដ្ឋកិច្ចចាប់ពីឆ្នាំ2005មកដោយប្រទេសអ៊ីរ៉ាក់ពុំមានប្រភពចំណូលក្រៅពីប្រេងកាតគេថ្លែងថាមកដល់សប្តាហ៍ប្រេងកាតបានផ្ដល់ចំណូលមកឲ្យប្រទេសនេះ790ដុល្លារ
ในประเทศกงโกลูกรองเพียบแบมบาเชียเมปะประชังและเชลบานตุลาการประมตอนอันตรายเกิดกัดตุดักปนตเนกี้ให้และสลากอุตโตบานสำราญลึกแรงตุลูกบานโจลตะขนงประเทศกงโกวิ้งลำใบโชชมวดเวเชียประเทศในตะปันใดในคายธนูปีปอนดับลำใบในประเทศนอกเวสหนึ่งประเทศฟังหลังได้ทัดในจุดโปลปีพบโลกห่างเชิงกบปุงร้องครัวดาวเซตตันฮะเพียบลางขั้วคือเลือปีสามสับปีองศาในประเทศแอฟริกันทบงกบปุงเมียนจอลนาเตรียมเตี๋ยคลั่งคล้าดอกฮอตตะใดปีสหเกลี่ยทมทมในจนสาสอดับใบจจูนปรอจิจิตสักมาวิ่งให้โลกประเทศในตะปไดรามาโฟซากำปองแต่ปีนัดกายประรัฐธรรมนุนดับใบอนุญาตเอารัฐแอฟริกันทบงดอกยกในทะเลนี้ลอยขมิ้นสำนองเต้าสหเกลียดไอกระจนเจียสาสอนุเตในโกเรคันทบงเก็บบานเถื่อบนตัวตัวอัฐเทียบเตี่ยเฮียนโกเรสลับขนมสังเกตเชื่อมวยโกเรคังจึงลูกตรัมบานปรกาทาลูกหนึ่งช่วงประเทศในตะไดอิรังบาเจียกาจำบาดตายชนะดักนอมกาเปียปะในวัดประเทศอิรังชลายท้าลูกประเทศในตะไดรูหานี้หนึ่งปุ่มช่วงลูกตรัมเตในเวเนซุเอลากาปีทั้งไงองเกียติสามสับมวยกากระดาปีปอนรับประบายนี้ประหารปัจเพรอยในประเทศจนในขนมติกรองบันดัดอากิสนีลูกมัดเดือดโรบันทลายท่าคือเชียวิชัตกรรมปมแมนเจกลมห่อปัจจัยกติโนลายประเทศบารังกำปองชั่วประเทศกาลังกำดาวเซตันฮะเพียบคลั่งคล้าปมได้เมียนซอกจับปีชนำปีปอมประมวยเมาคือหลังกับดาวชิดดอลสายสับองศาในเอสปานหนึ่งในโปรตุเกสก่อนมีระลอกกับดาวเซตันฮะเพียบเลือปีสายสับปีองศาได้สหรัฐอเมริกาบานบัญชงอัตราปนทำไมคือมาภัยปรามเพริ่ยเลือตุ่มนั่งชั้นได้โจสหรัฐอเมริกาดำไล่ปีร้อยเก้าดอลลาร์เข้าปีกลมรงมนถัดละปนตรมรับเพริ่ยประเทศจันประกาศทานหนังต่อต่อดาววิทยากาปนวิ่งที่ปีดำนังขนมสนอกโกโจบอบานพลายทาสันลักชนาวอดบานกาเมียนประหารหกสับเมินสันลักจำนวนเนตรวจปีนัดการเรียบจำบอชนาวเมียนเชียงประบุญเมินเนตโจรวมบอชนาวเมียนแปดสปีกระเบียดดับประเปิลเพริ่ยคือจานเชียงชนำปีปอนดับใบได้เมียนแตรมหกสับประบุญคดีหกสับมวยเพริ่ยเลิกนี่ประหารเจ็บปะประเจจนย้อนเลงปาฮิยกชนะชนาวแตงมาร้อยมาพิพรำไกตัวตัวนี้คือเจียกาปาริชัดในหลับใบปาฮิระบบอาควาฮอนไซน์ได้บานทวีเจียนในยุโรปมันไตรสามสับใบชนะหมกหายหมกดอลทั้งไงปีใส่ฮะก็จะบดบานตะตัวบันดังปีปอนปรำร้อยหาสับปรำทั้งไงดับมวยใส่ฮะก็จะบดประกาศรัฐพอลเชี่ยมันดอกอักษรในแปะกันดาคายใส่ฮะนึ่งเมียนกาประกาศใจอาสนะสเพียเจ็บบันดาลซ่อนสมาชิกสเพียทำไมหนังเตยประกาศสุพลเพียโจลำนายขนงคายกัญญาปีปอนดับระบายอาควะเวียนังบังการรัฐพิบาลปาฮีในทั้งไงมาเพยกัญญากาประชุมสเพียปาฮีโครงหนังเทินในทั้งไงดับระบุนกัญญาซ้อมรังสีทลายท้าคือจะรัดแต่พอคลายคลายคนแสนเวอร์อดคอลควายปีกาตตัวสควอลหรือมันตัวสควอลหรือปีกาดักตอนกรรมปีบอระเตเวียนหนังคลายเชียนเนยุรัฐมนตรีปาฮิซิลุยจะดักขาดสหรัฐอเมริกแคนาดาออสเตรเลียบารังอังกฤษอัลมาญังสหภาพยุโรปบานเจนสิกในชลังกามันตดตัวสกอลกาบอชนาวทั้งไงมาภัยประบุนกะกะดาปีปอนดับประบายนิเต้ปะประช้างประกาศสมกลมอ้อยรัฐพิบาลเนียนเนียนดังกรมหนจุ่มบนปีพบลูกเจ้าฮัทเลคาเลือกกันปรมเปลี่ยนเนียนเนียเจมวยระบอบอาควะในยุโรปมันไตรปาฮีพรุ่งกลายปีทั้งไงมาภัยประบุนกะกะดาปีปอนดับประบายนิเต้ระบอบพรมเป็นคือเจระบอบข้อฉบับ
คณะปะรัศมีไขมระประกาศด้วยหายตะเกณฑ์ดังมันตตัวสกอลตะพอลบอชนาวนิตีคณะกรรมธิการสภาเอรอบเตรียมเตี้ยอ้อยดอกแรงแกมสขาฉันซาโตปิกาบอชนาวปาฮินี่ให้ฮามบอร์เตมันอ้อยลูกไดโจขนมกัจกาปเตขนมกัมปเชียนี่คือเจตุมลอบฉันไปกังเจียูนามอกฮอยได้นิเยเพียซาดอกได้ดอกได้เจ้ากาได้ฉันตะตัวสกอลตะพอลในการบอชนาวนี่ตาปมบัญชการลูกได้หรือบอชนโจไปขนมกัมปเชียเตอร์อันระเจ็ดใส่ไรเกี่ยมสัตย์ที่เชียร์ใจดำใบเพื่อไอ้นั่นน้อมปฏิเนียมวยในมวยเจสมาชิกองค์การสหประชาชาติกรุบสัตย์ที่ใส่ไรเพียบประชาชาติครุ่นไอ้กรุบยนต์การบอชนาวใส่ไรยศเตท้อสอบตามสตังดาอันระเจ็ดในเอารบในจงชนะปีบอลดับประใบคางมกนี่ในเมียนการประชุมในบริษัทในสวีเราเวียงอาเซียนเอารบอาซีเอารบในสไลปีเปลี่ยนนิจกรรมปีพบโลกคนแสนบานดื้อดองอ้อยประชิดจะขมายในเอารบได้ประช่างเวียอ้อยเรียบจำขลุ่นเทวปฏิกรรมประช่างเวียอ้อยบานทมเทงตัวเวียมกเอารบให้หนึ่งมกประเทศจุกที่ได้อาควะอนาคตในยุรัฐมนตรีปาฮีในกัมพูชาประกาศมนแบบนี้ปีพรุ่งเวดังฉบับท้าตัวเจวิตไตตีนาก็หนังเม้นประเจจิตขมายเงือบทวีปตะกรรมประช่างยได้โดยฉะนั้นดำใบกำอวิบะมกเวียกอประกาศแบบนี้สำหรับไตประเจจิตขมายกลายสลบครบตีตีเวียบัญเจติธาเวียนังไตเอรอปีทั้งไงดับประบายดาวทั้งไงมาภัยปรามตุลาปีปอนดับประบายให้เวียถ้าประเทศเอรอปกิทุนตรอนหนังปฏิกรรมในประเทศเจ็ดขมายประช่างหนังเวียดชนะขนมปะเรบบอดปัจจบอนเชียร์บอบเรย์ไซเดริชานกระเอาปีเมียนระบบขมายกระหอมปอลปอดหนังระบบฮอนไซน์เรเจียนในยมตีปีปอลปอดตีปีเมามาห้าพยนตร์ไร้หนังไตรแต่การเบียนเจ็ดได้คาดเทียดในกัมพูชีพระสังกุมกัมพูชีกำปองตะตัวบานกำได้กันแต่คลังลางคลังลางหัวปีมอร้อยองศาให้อาจไล่เงาโฮตจะดอนปีหรือใบเลยองซานเดาไปขังบกบาที่มวยอันตรายผมอาจปนรถเพลิงไพรหรือพนมเพลิงบานตอนเปรย์เวลีตีที่ปีบาเนบังการอากีภัยคืออาควะในยุรัฐมนตรีปาฮีนั่งระบอบเวียนในแต่บันโตรถบอมพลายอ้อยสังกุมขมาแชสันโทสันเทือบันโตเตี้ยขมิ้นชกขมิ้นชาวแบบนี้ที่ใบบาประจิจิตขมาปุ่มคอมนอมเนี่ยปรองเปรียบเรามัดโชบายลดเพลิงอ่อยบานสำรัจมนเมียนกาชาบแช่จากกีพายนิตีปฏิบัติการชุกดังอาจกรบกรองมหาพยนตรายนิบ้านปลัวเคนังอันวัดติดตามตัวสนะวิสัยปฏิบัติการชุกขนงซอนแต่เพียบขนงซอนแต่ซอกสอบตามลัทธิประเจตปไตยนังยุติท่อพระปฏิวัติการชุกเมนโกลกาชาวลืมมูลฐานสติมนุษย์สอบตามทอมลอยองกาสหประเจติสอบตามสกเรตรายกาเจสกรในสติมนุษย์ชนะมวยปวามประมวลรสายสับประมัยหายเกณฑ์นังสหการจะมวยอันตรายเจ็ดเซรัยเมียนสหรัฐอเมริกาเอรอบออสเตรเลียแคนาดาญี่ปุ่นเกาหลีคังทบงและนังเพื่อจะมวยปลอดเตะคละในอาเซียนให้ตะไว้บานเชียมาฮันตราจีอาคีไพหรือพลุ่มพลึงหนังแช่ชาบกัมปเชียมาดองติดจะได้ขาดพวกขนมระบบอาควะปัจจบันสถาบันรับเนียนเนี้ยนังเราเลี้ยเทียดข้อปีอัตนัยดาวอาณาธปไตยอย่างทมเทงดังการเมียนเจ็ดตัวเตอร์พรัวอาไว้ไว้หนึ่งตู้แจงปีกลมนัดสมาระไดเงือบบาเบาในประเทศเจ็ดขมายกำเพลิงหรืออำนาจในระบบอาขวะฮอนแซนในยุรัฐมนตรีปาฮีปมอาจกรบกรองการเงือบบาเบาในปวดรัฐมาเจียมนุษย์เจ็ดบานเต้พรัวระบบอาขวะเวียตรตราปุ่เกดาวตกเกจะซับเดริชานแต่ตัวตัวเว้นคือเกจจะมนุษย์เจียดได้เมียนรัตเพียบสมัตเพียบอาจบังกราบสเพียวะกะเตเดริชานในกรมอาควะฮอนไซนในยุโรปมันตรีปาฮีที่มวยพร้อมเปิดรายการในการประเทศคือจะอำเภอรายการเดริชานหนึ่งนวมอ้อยเมียนปฏิกรรมประชังปีสังคมขมายปีมนุษย์เจียดขนมสลบหนึ่งกลายสลบเจียดได้ขาดหนึ่งปีอันตรายเจียดเจียดพองโดยเอาไว้ไว้ในการเมียน
มกให้ปีสำนักองการสหประชาชาติปีสหรัฐอเมริกาออรอบออสเตรเลียแคนาดานูเวลซีลองละนั้นอาเจงปีพนักมวยในสังคมรายการครวนไอแต่มาดองพรุ่งอมนัดรายการผมอาบังการหนึ่งเรศาอ่อยเมียนยุติทอขนมสังคมบานเต้เชี่ยรวมตีนาเมียนกาเก็บสังกัดตีนูหนึ่งเมียนกาเงือบเรือบอมระรวบปิภพโลกคือเจียสังคมตรวจตราโดยมนุษย์เจียตปมแมนตรวจตราโดยกรมเดริชานแบบอาขวะฮนซานดังระบบเวียนิเตอาขวะเวียประกาอุดปรอมเมียนขมายประชังเวียนในเอรอบเอาปรอมโมกเนียมออกประชังเวียนในบริเซลในโปรตุเกสขนองกรอบคันเวียนมอกจุบจุมเจียกัมปูเจียมวยเอรอบอาซีเจียมวยเอรอบอาเซียนหนึ่งในโปรตุเกสปีทั้งไงดับประมาณใบตัวละระหดอลทั้งไงมาภัยปรามตัวลาปีปอนดับประมัยเวียหะโดยเจียเอือปีกาอันเจอเมดักนอมปาฮีกัมปเจียนี่ปีสหกรมอรบดาเกอันเจอเมดักนอมเนียนเนื้ออาเซียนเนื้ออาซีมอกจะใจเขเนียปีเรื่องเป็นนิจกรรมละเวียหนึ่งคล้ายจะบกกลมวยนึกน้องประวัติประเทศกัมปเจียลายหนึ่งพดลคลันซอยอาเซาในจนเจียดขมายในประเทศขมายในเลือปีพบโลกในขนมเอรอบโดยชนะอาควาออนไซน์หนึ่งคลาเจียเนยุอรอดมนตรีปาฮีชอบชนาวดอยระบายทปนพนัยเลงปาฮีแต่มเนียเวียประช่างหนึ่งประเจียเจ็ดขมายพอประช่างหนึ่งมาเตอันตรเจ็ดพองสี่ปีประวัติเมียนานาในกรมยุนประเจียเจ็ดในมวยในมวยขนมโลกได้รู้กล่าวอาณาในกรมในประเทศมหาอำนาจนามวยเกบานเรือบอมระในเปลนามวยเชียบิเซในขนมสมัยอินเทอร์เน็ตนี่แต่มาดองประเทศยุนผมอาจกัดยกกอดตรอลบ่บังโกลพรมประตูโจดได้ขมาดอกเมียนโตไปดอกปลาอาขวะฮอนแซนในยุรัฐมนตรีปาฮีกันเจวีอายองวีนูลาประเทศจีนขมาเกมียนสถิตไรเพียบเงือบต่อว่าตัวเจียตามสถิตมนุษย์หรือก็ตามกำลังอาวุธก็ได้แต่ปฏิบัติการชุกเตรียมเตี้ยประเทศจีนขมาเยกสถิตมนุษย์เพื่อจะอุปกรณ์เตรียมเตี้ยไอเกรียดปีอาณาในกรมยุนที่ใบจักรพรรดิเศรษฐกิจบังหันปีกลุ่มเลียบชีวเพียบกลุ่มเลียบตรอบทนในประเทศจีนขมาหนังนักวินิยกกันจันมาฟยาในกัมพูชาประเทศจันโกแต่โยธาประเทศจีนขมาผมมันเจียสัตว์เดริชานเต้คือเจียปลรัตในประเทศมุ้ยได้เมียนสมาได้จองจำผมมันเจียสัตว์เดริชานได้การเมืองสำหรับสีดำใบรัวทมทอดหายสลับตะเวนดูไล่มนุษย์เจียเกิดการเมืองดำใบรัวพองคือรัวเมียนสถิตใส่เพียบโดยฉะนั้นเก็บผมอาจโยลพร้อมออยประเทศมวยเถื่อกาเกงประวันเศรษฐกิจดำใบยกเตจังจำนโยบายจะยุติศาสจะเศรษฐกิจบำรามหาอำนาจประเทศทุ่มในครองโลกนู่ไล่กัมพูชาตรีกายุติท้อสำหรับบำราประชีจิตหมายพ้องสำหรับบำรามนุษย์จิตพ้องที่บุญพรัวแต่วัตเมียนในอำเภอปกระลุยดอลช่างขนองนิตรดับเพียบพรัวอาไว้ไว้ท่านกล่าวอำนาจในอาควะฮอนซานในยุโรปมันตรีปาฮีเจ้ามูลฐานบังการอายุติทอขนองสังคมรัฐนาฏกาปัจจุบันอนุญาตเอารัฐอำนาจเวียประพฤติอำเภอปกระลุยกรุบตีตีเจ้าประปอนทองนิตรดับเพียบดุชนะประชิดจิตขมายครบสระตอบได้ตรงกลัวถิ่นรวมคะแนนทั่วจำนวนสลบรอบสั้นประชนรงกลัวปีกาชบามยกตะไดนกำปจีเมียนจิตมวยเลียนเนี่ยให้กรมอาขวะเวียเจนเนี่ยบ่มพลางรอบทนไพรเชอร์รายชบามยกลอยจิตขมิ้นดำลาเพียบดุชนะอายุติทอดได้ทลีได้ที่อายุติทอดดอกทมเทงน้อมอ้อยประชีจิตขมายมวยเลียนเนี่ยรองกลัวรวดมาให้ global delusion ในเมทวีริชาร์ดโรเจอร์บันดาเปียพดังจำนัวเอาจนรองกลัวขมายตายตุลากาปรมตอนอนตระเจ็ด ICC ให้ในการประเจนเนี่ยต่อว่ารกยติทอดในคลีเจอสำนองสอมสรบตรายบานรกบอบอาขวะฮอนซานจับดักปนตะเนียเกียโดยสหกรมลอเปียงบริไกลาบังกอ SOS ปูจันตงและคลาสตรายจวบปนตะเนียเกียรอโฮดปัจจบันโดยเจนเนี่ยใส่เต็บวันนี้จะดามพรัวสถาบันรัฐปุ่มไอกระเรีย
ในธรรมโน
นองกาสหปรเจจิตปุ่มมืองเงยสถาบันอนตรเจตโดยผู้อาลีเฮตรปองอาควะฮนแสนปัจจบันได้เจี๋ยเนี่ยนอมเปียกาเปียระบอบอาควะนิยุรัฐมนตรีปาฮีนุไลดับเบิลกัมปเจตรกรบสถิตนโยบายในประเจจิตขมายคือยุนตะกากรบชันเตะปรัดขมายครองการบอชนาวหรือธนดักน้อมดาวิสไรถือประเจียมเตะหรือดำนางปรัดละประกอบเรายุติท้อหนึ่งขมิ้นกาบังคัดบังคอมคือตามนโยบายได้บำบัดอายุติท้อครบดีไซน์ขนมสังกุมขนมใส่ตะไคร้ขนมนโยบายขนมกาอบรมกาปดอเสวากาปดอซำติดซอกขนมกาบำราเสวาสกเพียบจราจรกสิกรรมอุตสาหกรรมบังการการเงี้ยเตสะจอละคือตามกาบังการนังปุ่งเริงระบอบในแต่รถอ่อยบานกงวงเฉียนเนจนิรันชีร่วมคือเพื่อออยกรรมประเชียนเมียนสถาบันไอกริบอมมาราประยักษ์กรรมประเชียนหนึ่งประยักษ์ประเชียนเจ็ดขมายโดยฉะนั้นคือตามกาจักรือสถาบันในแต่รถเนียนเนียสหกาจะมวยอนตรเจ็ดเชื่อมวยประเชียนเจ็ดขมายตามกาอนุวัตหลักที่ประเชียนแทบตายเฉียนเนจนิรันขนมกาเฟอร์ฉบับเนียนเนียสำหรับกรุบกรองปวดรถขมายเชื่อมนุษย์เจ็ดปุ่มแมนเฟอร์ฉบับนำใบปุ่งเรื่องอำนาจปะอำนาจจนประกาศบำราอาณาในกรมยวนหรือบำราจักรพรรดิกัจจันเตปลัวระบบประกาศในมวยในมวยอาจบำบังวัตถุเมนระบบประกาศทำไมมวยเตี้ยในปีกลายโดยเปียบารังทาอังตรังเปอองกาเซอานอตรปลัวบาระแต่เพลิงมวยบากหัวแต่หายหายรถยนต์โมโตหนึ่งเนตดำนานอมเคลชลองเพลย์รถเพลิงนี่ดอยปุ่มกัทาหนึ่งเมียนระดับเพลิงมวยติดหมอกปีกลายเต้นุปโอเกอไอหนึ่งสลับเพราะแต่มือมันเคยระดับเพลิงทำไมมวยติดได้หมอกปีกลายระดับเพลิงจ้ะดูชนะปฏิบัติการชุกเตยแต่บังการอ่อยบ้านให้ปุ่งรังนโยบายอภิวัตเศรษฐกิจดำใบสังคมมากระนึงซอกกับมาลเพียบในประเจี๊ยดขมายแต่งมูดำใบเจ็บบรรจับรถอำนาจเตยกาเปียปุ่งรังหลักที่ประเจี๊ยดแต่ปฏายตามการกรบชันแต่ในประเจี๊ยดขมายปลัวประเจี๊ยดขมายปุ่มแมนเจี๊ยสัตย์ในชันตีคือเจี๊ยมนุษย์เจี๊ยดเอาไว้ไว้ดักเกตตัวบ้านในกล่าวเรียกรัสเซียนุได้ส่งกระลมจะมุ่ยนโยบายมโนกรมวิจัยจันยุนให้ได้บังการบางเจริญบอกมากระห้องสำหรับประเจี๊ยดขมายเชียงใบเลียนเนี่ยคือประเจี๊ยดขมายปมตอนพลิกนลอยตีดูชนะกรรมประเจี๊ยดไรแต่ร่มล้มจนปลัดการ่มล้มระบอบปลัดกาได้ยานาในกรมยุนฮานอยตรวจปีนัดนโยบายจากกระปศสันตะกจันเจตทำไมในกรรมประเจี๊ยดหายบังดอกบังดาลอยประเจี๊ยดขมายจำนวนทำไมไอ้ใครเจียนเนี่ยนโยบายสัจรัตพลืสว่างสรลังสถิสไรเพียบในมนุษย์เจียคือประเจี๊ยดขมายเจียนเนสนาหาเจี๊ยสนาหาสันติเพียบไอ้อันวดบานในการกรบสถิมนุษย์ขนมกลมนัดสมารดในทอมมนุษย์องการสหประเจี๊ยนั้นสอบตามสกฤตแรงกาเชื่อสกอลในสถิมนุษย์นี่หาจากได้สังคมในประเจี๊ยดขมายให้ก็จากได้สังคมในปะเดวัดกาชุกสำรับรมดอกเมตภูมิกรรมปเจียนังรำดอกประเจี๊ยดขมายครบตีแต่งขนมสลบแต่งกลายสลบจมเรียบเลี้ยบองโอนจนรวมจิตได้ดับวัตชุปฏิวัติกาชุกแต่งขนมสลบแต่งกลายสลบโสมอกุล